สบายดีทุกคน ในช่วงเช้าก็อยู่ในสวนผัก ช่วงนี้ก็เป็นเทศกาลสงกรานต์ เดี๋ยวช่วงสายๆ ก็จะออกจากสวน เพื่อไปเข้าวัด ไปสรงน้ำพระ ไปทำบุญในเทศกาลสงกรานต์คือกัน ออกตระเวนไปเข้าวัดนั่นออกวัดนี่ หลายๆ วัด หลายๆ ที่ เพื่อที่สิได้สะสมบุญในช่วงเทศกาลสงกรานต์ แต่ละวันอยู่แต่ในสวนผัก นี่ก็เป็นโอกาสดีในเทศกาลสงกรานต์ ก็สิได้เข้าออกจากสวนเพื่อไปทำบุญในเทศกาลสงกรานต์นี้ครับ เราก็มาเบิ่งผักในช่วงนี้ ผักก็รู้สึกว่ามีความอวบ ความกรอบ ความเขียว จ้ะ มีความสมบูรณ์ เพราะว่าในช่วงนี้ก็บ่ได้ตัด บ่ได้เก็บ มีแต่ดูแลบำรุง เพื่อให้มีความสวยงามอวบกรอบ เพื่อไว้ต้อนรับลูกค้าหลังเทศกาลสงกรานต์ที่สิผ่านไป ขอให้ทุกคนที่กลับภูมิลำเนาที่ในช่วงเทศกาลสงกรานต์นี้ จะให้มีความสุข ให้มีความปลอดภัยในการเที่ยว ในการเฉลิมฉลองในเทศกาลสงกรานต์ของเฮานี่ ขอให้ดื่มด่ำกับความสุขที่ได้พบ หลังจากที่บ่ได้เจอกันมานาน เป็นเวลาแรมปี อันนี้ก็เป็นสลัดเรดโอ๊กที่เอาไว้ในกระถาง ก็พร้อม มีความงามขึ้นมาพร้อม ตัวนี้ก็เป็นแคลที่ไว้ในกระถางคือกัน เรดโอ๊กกับแคล ก็อีกนี่กำลังเป็นต้นกล้าอยู่หลายๆ ที่ลงไว้ ที่ได้ลงแปลงกับช่วงหลังสงกรานต์ก็สิได้ย้ายลงแปลง เพราะว่าที่เพาะไว้ก็หลายอยู่ อันนี้ก็เป็นพริก พริกก็กำลังติดเต็มเลย ทั้งพริกทั้งมะเขือ มะเขือก็ติดเต็ม ในสวนเฮาก็มีหลายๆ อย่างที่ลงไว้ พวกนี้ก็สิเป็นโหระพา โหระพา โหระพาก็ได้รับสารอาหาร ได้รับแสงแดด อากาศถ่ายเท ก็มีความสด มีความสดใส มีความอวบ นี่ก็สิเป็นเตยหอม เตยหอมก็มีอยู่ในสวน เตยหอม ใช้ประโยชน์ได้หลายๆ อย่าง เตยหอม ไล่ลงมาก็สิเป็นผักต้นเล็กๆ เป็นต้นกล้าอยู่ มีพริกผสมประสานกันอยู่กับสะระแหน่ สะระแหน่ก็เป็นเมนูสำหรับปรุงเมนู พวกลาบ พวกก้อย พวกผักเป็นต้นกล้า สิมีกะเพราแดง กะเพราแดงก็มี หอม กลิ่นหอม โหระพาก็งาม แล้วก็หลังสงกรานต์ก็ขอให้มาพบกันอยู่ที่แผงผักปลอดสารที่เก่าเวลาเดิม หลังจากที่ออกจากสวนมื้อนี้แล้วก็สิออกไปทำบุญตามวัดต่างๆ ที่เพิ่นจัดกิจกรรมขึ้นมา คือสรงน้ำพระ เพิ่นก็บ่ได้สรงน้ำพร้อมกันทุกวัด แต่ละ ปกติส่วนมากเพิ่นก็สงฆ์สาธุชนสามารถไปสรงน้ำพระได้ตลอด แต่ว่ากิจกรรมที่เป็นจริงๆ จังๆ สิ เพิ่นก็สินัดวัน แต่ละวัดเพิ่นก็สิเฮ็ดบ่ตรงกัน ก็สิมีประชาชนเข้าไปร่วมสรงน้ำ แต่ละถิ่นมารวมกันอยู่แต่ละวัด แต่ละวัด ก็สิเป็นช่วงบ่าย อันนี้สรงช่วงบ่าย จังหวัดคุณหญิงส้มจีนนี่เพิ่นก็สรงน้ำ อาจสิเป็นวันนี้ล่ะ วันที่ 14 เมษายน ครับ คุณหญิงส้มจีนเพิ่นก็สิสรงน้ำพระคือกัน ในช่วงบ่าย วัดสีชมพู วัดพะยอมอยู่ใกล้ๆ บริเวณโซน แต่ว่ามื้อนี้ก็สิออกไปทำบุญร่วมกิจกรรมนอกสวนผัก ว่าเป็นเทศกาลสงกรานต์แล้ว เราก็ต้องออกไปร่วมทำบุญ เดี๋ยวสายๆ นี่ก็สิออกไปแล้ว ออกไปทำบุญร่วมกิจกรรมสงกรานต์ วันมหาสงกรานต์ อันนี้ก็เป็นวันที่ทุกคนรอคอยมาแต่ละปี แต่ละปี คือวันสงกรานต์ เวียนมาถึงแล้ว ส่วนนี้ก็มีอยู่หลายอย่าง มีทั้งสะระแหน่ที่รวมกันอยู่ สะระแหน่ มีพริก มีผัก ทุกๆ สิ่งทุกๆ อย่างที่ลงไว้ ทั้งแมงลัก แมงลักก็รู้สึกว่าติดเชื้อ ใบหยิกใบนั่นเพิ่นโดนเชื้อไปแล้ว แก้ไข